덕양구 모노 카페에 와 있습니다. 차 마시면서 숯불 구경하면 된대요. 너무 아름답네요. 이런 데가 다 있어요. 은빛마을 512단지 앞에 모노 카페라고 있네요. 지금 요 근처에서 애슐리 식사하고 5분 거리, 2분 거리 모노 카페에 와 있습니다. 우와, 너무 아름다워요. 이쪽에 한번 교인들하고 오고 싶어요. 진짜 아름답네요. 이불이랑 이런 거 좀 가져가.